Hello friends, today is a new video. ఈరోజు నేను వెళ్ళబోయే టూరిస్ట్ లొకేషన్ అండ్ ఐలాపూర్ మత్తడి. కానీ అది ఒక వాటర్ ఫాల్ని తలపిస్తుంది. ఐలాపూర్ చెరువు అండ్ మత్తడే కానీ ఆ మత్తడి వాటర్ ఫాల్ని తలపిస్తుంది ఫ్రెండ్స్. దట్ ఈస్ ద నాట్ లొకేషన్ అనుకోకండి, దిస్ ద అమేజింగ్ లొకేషన్. జగిత్యాల నుండి ఇది మన తెలంగాణలో జగిత్యాల జిల్లాలో కొరుట్ల మండలంలో ఐలాపూర్ గ్రామంలో ఉంది. అయితే జగిత్యాల నుండి కొరుట్ల 23 కిలోమీటర్లు, కొరుట్ల నుండి ఐలాపూర్ 5 కిలోమీటర్లు. ఈ కొరుట్ల గ్రామం లోపల ఈ మత్తడి ఉంది అండ్ వాటర్ ఫాల్ కనిపిస్తుంది ఫ్రెండ్స్. చాలా బ్యూటిఫుల్గా లొకేషన్, అది బ్యూటిఫుల్ లొకేషన్. డోంట్ మిస్ ఇట్. ఇంకెందుకు ఆలస్యం, మరి స్టార్ట్ అయ్యాను జగిత్యాల నుండి. స్టార్ట్ ద వీడియో. చేరుకున్నాను ఐలాపూర్ గ్రామంలో గల మత్తడి. నిజంగా ఒక్కసారి మీ కళ్ళతో ఈ వీడియోను చాలా పరీక్షించి మరిగా చూడండి. ఎంత అద్భుతంగా ఉందో, జలపాతాన్ని తలపిస్తుంది. చాలా చాలా అద్భుతంగా ఉంది ఈ లొకేషన్. వీడియో చూడండి, ఇక ఇంకే తగ్గేదేలా. చూడండి, ఇగో ఇక్కడ పాము ఉంది. పాము ఏర్పడుతుందా మీకు? ఈ వీడియోలో చూడండి. పాము ఇది మత్తడి, కానీ ఒక జలపాతాన్ని తలపిస్తుంది ఫ్రెండ్స్. ఎంత బ్యూటిఫుల్గా ఉందో చూడండి. చూస్తున్నారుగా ఈ లొకేషన్ ఎంత బ్యూటిఫుల్గా ఉందో, ఎంత బాగుందో చూడండి ఒకసారి మీరే. అమేజింగ్గా ఉంది. ఇది మత్తడి అయినా కానీ ఒక జలపాతాన్ని తలపిస్తుంది. మామూలుగా అయితే లేదు. నిజంగా మనకు దగ్గరలోనే ఇలాంటి చాలా లొకేషన్స్ ఉంటాయి, కానీ మనం మిస్ చేసుకుంటూ ఉంటాము. సో నైస్ లొకేషన్ అండ్ సో నైస్ ప్లేస్. దిస్ ఇస్ ద Subscribe to my channel and also press this bell icon.